พี่น้อง หมอลำใหญ่ หมอลำเรื่องต่อกลอนคณะแรกแห่งประเทศไทย รัตนศิลป์ อินตาไทยราษฎร์ ประกาศวันปิดฤดูกาลปีนี้แล้ว พี่น้องเอ๋ย แจ้งให้ทราบ รัตนศิลป์ทำการปิดฤดูกาลวันที่ 16 เมษายนนี้นะครับ ปิดอยู่ที่วัดโพธิ์ไทร หลวงพ่อพระใส อำเภอเมือง จังหวัดหนองคาย ไนท์ วัชรกร เป็นผู้ให้ประกาศ พี่น้องเอ๋ย พระเอกไนท์ พระเอกประจำคณะรัตนศิลป์ อินตาไทยราษฎร์ หล่อ หล่อ พระเอกไนท์ เสียงดีดี ขาวอ่อนหล่อนอยู่ ก็ยังว่าประกาศมื้อปิดฤดูกาล 16 เมษา หลายคนก็เข้าไปสอบไปถาม อ้าว มาปิดไวคักแท้ มาฟ้าวปิดคักแท้ ปกติคือเมษา คืออันพฤษภาพุ้น พะนะว่านั่น บางคณะก็ปิดมิถุนาพุ้น อันนี้รัตนศิลป์ปิด 16 เมษาเนี่ย พี่น้องเอ๋ย หลายคนก็สงสัยคือปิดไวแท้ อุ้ย มันก็เป็นตาปิดอยู่ พี่น้อง ภาวะเศรษฐกิจจั่งซี้ น้ำมันว่าซั่นแพงกะดอกกะเดี้ย บัดนี้หมอลำมันเดินทางตลอด พี่น้องเอ๋ย บัดนี้ค่าใช้จ่ายมันก็สูงขึ้นนะ ในเมื่อค่าน้ำมันมันสูงขึ้นน่ะนะ เห็นบ่ หัวหน้าบอย ศิริชัย ลาวไปทางกรุงเทพฯ ลาวว่าเดินทางกลับอีสานตอนนั้น เบิดเกือบ 200,000 เฉพาะค่าน้ำมันเนี่ย พี่น้อง คิดเบิ่ง มันสิไปไหวติหมอลำนั่นน่ะ ราคาหมอลำบางคณะน่ะ 300,000 นิดๆ เหลือแสนกว่าหนึ่ง บัดนี้เนี่ย สิเอาใดไปจ่ายค่าลูกน้อง บัดนี้พี่น้องเอ๋ย น้ำมันเป็นจั่งซี้พี่น้อง คันน้ำมันขึ้น แนวอื่นก็ขึ้นเบิดเด้ ปูปลานาน้ำ ข้าวปลาหลายอันหลายอย่างที่ต้องเลี้ยงเกียเฟียมามลูกน้องน่ะ ขึ้นเบิด ไล่ไปไล่มาหลุบทุน พี่น้องเอ๋ย โอ้ย รัตนศิลป์เพิ่นก็ประกาศปิดฤดูกาลแล้วเนาะ ปีหน้าฟ้าใหม่จะว่ากันใหม่ พี่น้องเอ๋ย ช่วงนี้นั่น แม้แต่คณะใจเกินร้อยก็งดทัวร์คอนเสิร์ตที่เหลือจากกรุงเทพฯ นี่งดเลยนะ เนื่องจากมันไม่ไหวกับน้ำมัน พี่น้องเอ๋ย อันที่เหลืออยู่ คณะที่เหลืออยู่ซุมื้อนี่ที่ยังไปอยู่ เพราะว่ามันมีสัญญากับเจ้าภาพ ว่าเรารับงานไว้แล้ว รับมัดจำเขาไว้แล้ว เราก็ต้องไปแสดงให้เขา บัดนี้เนี่ยนะ พี่น้องเอ๋ย บางคณะไล่ไปไล่มากินฮอดเนี่ยเจ้าของ เนื่องจากว่าค่าใช้จ่ายมันสูงขึ้น โอ้ย เป็นกำลังใจให้เด้อ รัตนศิลป์ อินตาไทยราษฎร์ สิปิดฤดูกาลวันที่ 16 เมษา อยู่วัดหลวงพ่อพระใส หนองคาย ผู้ใดเป็นเอฟซี ผู้ใดอยู่ มอๆ ก็ไปกำลังใจรัตนศิลป์แหน่เด้อ พี่น้องเอ๋ย นั่นล่ะ เพิ่นปิดฤดูกาลแล้ว ปีหน้าจั่งว่ากันใหม่เนาะ อาจารย์ใหญ่ อาจารย์หนึ่ง สุรชาติ อาจารย์ใหญ่สุริยา อาจารย์เจี๊ยบ ฐิติมา พี่น้อง สามก้อนเส้า สามลูกเต้าแห่งรัตนศิลป์ อินตาไทยราษฎร์ ผู้นำรุ่นใหม่ แล้วก็มีรุ่นหลานต่อมาเนาะ บอสปื้ม บอสปื้มกับบอสตุ้ย พี่น้องเอ๋ย ปีหน้าว่ากันใหม่เนาะ อาจารย์เอ๋ย ให้ฮุ่งเฮืองเหลียงแหลม เป็นกำลังใจให้พระเอกไนท์ พระเอกรูปหล่อข่อยพร้อม เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ